আসসালামু আলাইকুম। আজকু আমরা আরেকটা রান্না লইয়া আইছি, ইটা অইলো ইলিশ মাছ ভুনা। অনো মাছ রাখা অইছে, আর যে ইলিশ মাছর মাঝে ডিম আছে, আমরা ডিম দিয়া আজকে ইলিশ মাছ ভুনা করমু। এর লাগি অনো তেল দেওয়া অইছে পরিমাণ মতো। তেলর মাঝে পিয়াইজ দেওয়া অইছে। আমরা যেটা পিয়াইজ, আমরা এটা ব্লেন্ড করিয়া ফ্রিজো রাখি দেই, তো এটা ফ্রোজেন পিয়াইজ। এর লাগি এটা ওলাখান দেখতে। পিয়াইজ খুব ভালা করি কষানি অই গেছে। এখন আমরা যেটা লইছি পরিমাণ মতো, ওই যে চামচ, ওই চামচে 1 চামচ মরিচ, হলুদ, পাকর আর লবণ। এখন আমরা দিলাইমু। তো মিক্স করমু অখন। একটু বেশি সময় এটা কষানি লাগবো। অইছে, এখন আমরা মাছগুলো দিলাইমু। এখন আমরা ডিম দিলাইমু। এখন আমরা ঝোল দিলাইমু। দিয়া ঢাকনা দিয়া ঢাকিয়া রাখমু প্রায় 5 মিনিট। প্রায় 5-6 মিনিট বাদে ইলিশ মাছ অই গেছে। এখন আমরা পাকর পাতা দিয়া এটা নামাই লইমু। আমরা ইলিশ মাছ অই গেছে, আপনারা দেখতা পাররা খুব সুন্দর একটা কালার আইছে। ইলিশ মাছ একটু ঘন অইছে, ওলাখান একটু ঘন ঘন অইলে মজা লাগে ইলিশ মাছ খাইতে। তো আজকুর লাগি আমরার রান্না শেষ। আপনারা সবে লাইক করবা, কমেন্ট করবা, সাবস্ক্রাইব করবা। Thank you so much. আসসালামু আলাইকুম।